วกเฮาเบิ่งข่าวต่างๆ ที่มันเป็นสารพัดภัยที่เกิดในโลก หรือสารพัดภัยในการเกิด ที่พวกเฮาจะต้องเกิดมาพบพ้อนะ บ่เจอเรื่องหนึ่งก็ต้องเจอเรื่องหนึ่งนะ ในที่สุดคำสอนของพระพุทธเจ้าย่อมเป็นอมตะตลอด คำว่าอัตตาหิ อัตตโน นาโถ เด้อ มันจะเป็นเรื่องความสุข ความยินดี ความพอใจ หรือสวรรค์ ตัวเฮาก็เฮ็ดของเฮาเอง ความทุกข์ ความคับแค้นใจ หรือนรก หรือไปตกในสู่ที่มีสงคราม ก็ตัวเจ้าของเฮ็ดเองนั่นแหละ บ่มีไผดลบันดาลให้ไผได้ บ่มีไผซอยไผได้อีกนะ คำว่าอัตตาหิ อัตตโน นาโถ นี่ แม่นกะเรื่องราวของโลกก็เหมือนกัน เรื่องราวต่างๆ ที่พวกเฮาฮู้เฮาเห็นอยู่เดี๋ยวนี้นะ เวลาเกิดมีเรื่องมีราวขึ้น คนที่บ่มีหัวใจบริสุทธิ์ในการช่วยเหลือแบ่งปันเพื่อนมนุษย์จริงๆ บ่เข้าไปซอยกันเด้ คือเรื่องวัดป่าบ่อน้ำพระอินทร์ คือหลวงตาสิงห์จั่งซี้ คือว่าผู้ใดก็ว่าเพิ่นบารมีหลาย บารมีสูง ลูกศิษย์ลูกหาเป็นเจ้าใหญ่นายโต แต่ว่าพอแต่มีเรื่องปึ๊บ เจ้าใหญ่นายโตหายหัวหมด นั่นแหละ บ่มี จึงบอกเตือนทุกคนไว้ว่า เคยบอกมาเรื่อยๆ พวกเจ้าสิประมวลเหตุการณ์เจ้าของเป็นบ่เด้อ อย่าไปอ้างว่ารู้จักตำรวจ อย่าไปอ้างว่า กูมีพี่น้องเป็นตำรวจ กูมีอ้าย กูมีเอื้อย กูมีตระกูลพ่อแม่ กูมีหมู่เป็นเจ้าใหญ่นายโต อย่าไปอ้างบัดนี้ เห็นบ่ล่ะ เขาบ่ปกป้องพวกเจ้าดอก เขาก็มีครอบครัวของเขา เขาก็ปกป้องประโยชน์เขาพุ้น ลูกของเขา เมียเขา ผัวเขาพุ้น ฮู้จักผู้นั้น ฮู้จักผู้นี้ เชิญ บัดมันมีเรื่องมา เป็นไดล่ะ สุดท้ายแล้วเขาก็ต้องซอยเหลือตัวเขาเอง เห็นบ่ แต่ว่าเฮานี่ ยินดีที่สิเข้าร่วม ยินดีที่สิ คือหลวงตาสิน ถ้าต้องการความร่วมมือสามัคคี พึ่งพาซึ่งกันและกัน เฮาบ่ว่าเฮาซอยเด้ เฮาบ่ได้ว่า ถ้าต้องการความช่วยเหลือ บ่ได้ว่าเด้อ ว่า ถ้าต้องการการพึ่งพาอาศัยซึ่งกันและกัน บอกมา เฮาสินำกำลังไปได้หั้นนะ นั่นแหละ หลวงตาสิน ครูบาทุยหมู่นี้ เขาก็โทรติดต่อกันอยู่เรื่อยๆ อยู่ดอก แต่เพิ่นบ่ทันได้บอกหยังมา เขาเจ้าก็มีความสามารถของเขาเจ้าอยู่ แต่ว่าถ้าต้องการแนวร่วม เฮาพึ่งพาอาศัยกัน เฮาปกปักรักษาซึ่งกันและกัน ให้บอกมา สำหรับบ่อน้ำพระอินทร์ คือเฮานี่ออกปกป้องตลอดอยู่แล้ว บ่ว่าสิเป็นเรื่องพระองค์ใดก็ตามที่มีการกล่าวตู่ใส่ร้าย โดยอาศัยคำว่ากฎหมาย เข้าไปหาเรื่องเพิ่น พระวินัยนี่แน่นหนาคักแล้วล่ะ พระวินัยของพระสงฆ์องค์เจ้าเพิ่นนั่นน่ะ กฎหมายบ่เฮ็ดอิหยังได้เลย ถ้าเลยพระวินัยออกมาแล้ว จั่งเป็นเรื่องของกฎหมาย เพราะว่ามันลื่นความพระพุทธเจ้าแล้ว มันบ่ทำตามพุทธเจ้าแล้ว เลยเป็นเรื่องของกฎหมาย นั่นแหละ หลายคนที่บ่ได้มาศึกษาพระวินัย แล้วก็บ่ได้อยู่ในระเบียบในการฝึกหัดปฏิบัติตน มันบ่ฮู้จักดอก มันก็เว้าไปตามโลกมันนั่นแหละ มันสิฮู้ส่ำใด อันภาษาคนอยู่นำบ้าน ยุ่งยากแต่ครอบครัว ยุ่งยากแต่หาอยู่หากิน ได้ความเห็นแก่ตัวของเจ้าของซื่อๆ แหม มันสิเอาใจจดจ่อมาซอยคนได้จั่งใด แต่ครอบครัวมันก็ซอยบ่ได้อยู่ แค่นั้น นั่นแหละ ถึงว่า บ่ว่าสิเป็นเรื่องทุกๆ วัดนั่นแหละที่เกิดเป็นปัญหามา โดยเขาอาศัยคำว่ากฎหมาย อาศัยคำว่าผิดนั่นผิดนี่ ซึ่งพระวินัยนั่นน่ะ เขาเจ้าลดหย่อนผ่อนผันลงมาตั้งเยอะ คือเรื่องของอาจารย์คึกฤทธิ์จั่งซี้ เขาว่าปกป้องอาจารย์คึกฤทธิ์เด้อ ลูกศิษย์ลูกหา ยอมเอาเข้าไปแลกโลดเนี่ย เขาเจ้าก็เป็นผู้เผยแผ่ธรรมะ คนเผยแผ่ธรรมะมันหายากคักกะดอ ปกป้องเด้อ ครูบาชัยวัฒน์เด้อ จั่งซี้ เขาก็ออกตัวปกป้องตลอด เพราะว่าเขาคือหนึ่งเดียวกัน เขาบ่ได้ว่าเขาแยกแยะนะ แม่นเรื่องของหลวงตาสินมื้อนี้ก็คือกัน เขาก็ออกตัวเพื่อสิรวมกัน พึ่งพาอาศัยซึ่งกันและกันเด้ บ่ว่าองค์ใดนะ ส่วนพวกกันบ่รู้จักหยัง พวกมหาหรือหมาหั่นนะ พวกหมา พ.ท. 9 มันสิจักโคตรพ่อโคตรแม่มันหยัง มันบ่เคยไปฝึกหัดปฏิบัติไสเด้นั่นนะ บักห่านั่นก็เลย นั่นแหละ มันเคยออกป่าจักเทื่อบ่ บวชเรียนแต่น้อย กินข้าวแลงแกงร้อนมาแต่น้อยส่ำตั๊ว บวชกินข้าวแลงส่ำตั๊ว ใหญ่ขึ้นมา มาเรียน ปท 9 จบ ปท 1 เอา ปีหนึ่ง อย่างต่ำๆ ก็ 9 ปี มันสิออกปฏิบัติอยู่ไส มาเรียนอยู่ 9 ปี แล้วก็มาเรียนอันทางโลกอีก ปริญญงปริญญาทางโลกอีก เป็น 10 เป็น 11 อยู่ มันรุ่นนั้นแหละ มันบ่ไปเด้ มันบ่ไป นั่นแหละ มันจึงบ่ได้เห็นคุณค่าของคำสอน แต่ว่ามันเอาคำสอนในตำรานั่นน่ะ มาคอยจับผิด มาคอย เอิ้นว่าวิจัยและวิจารณ์นะ ประหารพวกเดียวกันเอง แต่ว่าบ่แม่นพวกเดียวกันเองดอก ถ้าเป็นพวกจั่งซั้น บักอันนี้สิสอดแทรกเสือกทุกเรื่องเลย บักห่านี่ บักห่ามึง มึงยังกินข้าวแลงอยู่ บักควาย มึงว่ากูบ่ฮู้ติ เสือกทุกเรื่องหลาย กับเมียมันล่ะ อีนั่นล่ะ อีหน้าใหญ่ๆ โตนๆ จั่งซั้นล่ะ ท่านได้ออกจากฮูเหี่ยวมาได้อยู่ เสือกมาเว้ากับว่า โอ้ย เว้าปานอรหันต์ก็ว่าล่ะ เอ้ย อีห่าเอ้ย อีอันมะเร็งในกระดูกผุ ทั้งเบาหวาน ทั้งมะเร็ง อีนั่นนะ อีบักหมาหนึ่งก็คือกันแหละ ยังย้านผีอยู่ มึงสิมาสอนธรรมะแม่มึงแนวใด แม่นบ่ล่ะ อันมันบ่แม่นใบรับประกันเด้ ปท 9 นะ บ่แม่นใบรับประกันเด้ นักธรรมเอก บ่แม่นใบรับประกันว่ามีคุณธรรมเด้ พวกใบปริญญานะ นั่นแหละ ด่าแม่งแบบ ดูเขาอีแตกโบก เพื่อกูสิเงินสะอ่อนเป็นเด้ ไม่จักหยัง ตั้งแต่มันบวชมาโดนๆ นานๆ บ่มีทางว่าสิบ่ผิดนั่นนะ แถมซ้ำพวกเรียนซ้ำ กูก็บวชเรียนคือกัน กูก็ฮู้จักคือกันนั่นแหละ นั่นแหละ ระยำคือหยังนี่ตั๊ว บ่ซั้นสิเว้าคือหลวงตาก็ได้เด้ พวกบ่เรียน พวกอันปริยัติธรรมสามัญ พวกทำลายศาสนาน่ะ แม่นความเพิ่นเด้ อีหลีเด้ ก็เรียนส่ำหนึ่งแล้ว ก็ออกไปปฏิบัติมันก็ไคเด้เนาะ อันนี้บ่ นำเอาไปว่าฮอดปริญญาแล้ว บ่มีหยัง ได้รับอันหยังล่ะ ตำแหน่งเข้าไปแล้วก็คอยถากถางเว้าให้ผู้อื่นนะ โอ้ย กูบ่ได้ย้านได้ซ้ำบาป กูลึงล่ะ บ่ได้คือตาสินเด้ เนาะ ตาสินนี่เจ้ายังจุ่มอยู่ในนรกเด้ ขาเจ้านั่น สายัณห์มื้อนี้เนาะ โอ้ย ใครถีบมันลงไปซะต่อซั้น ลงนรกเด้ ตาสินนั่น รู้จักว่าล่ะ เว้าให้หมู่ฟังเบิ่งเด้อ พุ้น เพิ่นกำลังลงไปไหม้อยู่พุ้นเด้ พอดีเฮาก็นั่งอยู่ลอยไปลอยไป เพิ่นก็เหลียวเบิ่ง เฮาก็เหลียวเบิ่ง เบิ่ง เบิ่ง มันสิว่าจั่งใด โอ้ย เหลือโตนว่ะ ได้เตะตีนให้ เอ้า เกาะตีนกูขึ้นมาก็เตะขึ้นมา แต่ฟื้น ฟื้นตั๊วบัดนี้ คนตายเด้นั่น มาจากนรก ข้ามาจากนรก นั่น ข้ามาจากนรกนี่ จักว่านั่น เว้ากับโตคนต่อหน้าคนนี่เด้ แต่นี่บ่เว้าลับหลังเด้ ขาก็หัก ข้างก็หักอีก โอ้ย ซึ่งมันหลายอย่าง ยังผู้หนึ่งคู่ขาเพิ่นบ่ทันได้ดีปานใด เว้าก็ซ่าๆ งาบๆ อยู่ ยังก็ไผล่ะ ชื่อมันอะไรลืมละ ยัง จุก จุก ติดจุก เมียเพิ่นก็อยากปรามาสเฮาดีหลาย มากุมเอาแต่บ่อยากให้ผัวมา บ่อยากนั่นน่ะ มึงได้สมใจมึงแล้ว อีห่ามึง บาดนี้ ไปเฝ้ากันเอา เฝ้าอยู่ในโรงพยาบาลนั่นน่ะ ดมกันสุดๆ เบิ่งดูบาดนี้ เฝ้าในโรงพยาบาลนั่น โอ้ย อีห่ามึง อีผีปอบ กูสิให้สึกอยู่ กูว่าให้สิ้นปีใหม่ซะก่อน อย่าเพิ่ง อย่าเพิ่ง มีแต่ผู้เก่งๆ เหตุผลสิออกไปเก็บ เหตุผลสิออกไปเก็บไปตายไว้จักบ่ นั่นแหละ มันก็ออกไปรถชน ข้างหัก ตาย ตายคืนก็ดี ขี้เดียด บ่เอามือจับมันดอก เอาเดตีนลงไป ย่านมันแปด มันแปดเปื้อน เอ้า จับ ว่ากัน ฟาดตีนเตะขึ้นมาเลย นั่นล่ะ จุกนั่นกะ จั่งซั้นแล้ว เส้นเลือดฝอยในสมองในหยังก็ว่าไป ต้องเป็นมะเร็ง หยังไปบ่ล่ะ ขี้มงขี้เมหยังมันน่ะ ย่างไปกึกๆ กักๆ บอกไปเย็นๆ ซ่าๆ แล้วเด้ แล้วผู้เมียก็แถมซ้ำมาด่าเฮาอีก โอ้ย อยากได้หลาย อีห่ามึงเอ้ย มึงได้เฝ้าบ่วะบัดนี้ เอ้า มึงเฝ้าอยู่หั่น มึงอยากได้แฮงหลาย กูบ่เอาไปเด้อ กูจะให้ไปอยู่ แต่ว่าให้หลังปีใหม่แหน่เนาะ มากุมคุมเอาอยู่หั่น เขาสิมาใหม่ก็ว่าบ่ให้ไป เห็นว่าเด้ เอ้ย มึงเอาบ่บาดนี้ มึงเอานอนเฝ้ากันติดเตียงบ่บาดนี้ มึงเล่นกับไผบ่เล่นเนาะ มึงจะมาเล่นกับระบบ ตัดสิน มึงบ่จักระบบบ่ กูระบบกรรมเด้ เฮาเบิ่งโลดเด้อ เฮาเบิ่งเข้ามาในแก่นว่าอัตตาหิ อัตตโน นาโถนี่ เรื่องธรรม เรื่องทุกอย่างนั่นแหละ ตั้งแต่เฮาเกิดมานี่ ตัวเองต้องเป็นที่พึ่งของตนเอง ให้เอาธรรมเป็นที่พึ่งนะ จงเอาธรรมนั่นแหละเป็นตะเกียง เอาธรรมนั่นแหละเป็นแสงสว่าง สุตตมยปัญญา เมื่อได้ยินได้ฟังแล้วก็เกิดความรู้ความเห็นตามความเป็นจริงได้ เกิดความรอบรู้ในสิ่งทั้งหลายทั้งปวง เรียกว่าสุตตมยปัญญา เมื่อเฮาได้เกิดความรอบรู้ มีการเปรียบ มีการเทียบตามความจริงแล้ว เฮาก็ใช้ชีวิตแบบบ่ประมาท แล้วก็ระมัดระวังในการใช้ชีวิต แล้วก็พึ่งตนเอง ตราบใดที่เฮายังไปยื่นมือขอความช่วยเหลือจากคนอื่นอยู่นั่นน่ะ ตราบนั้นเฮาก็บ่เป็นอิสระนะ ฉะนั้นต้องเป็นตัวของตัวเองโดยเอาธรรมนั่นแหละเป็นใหญ่นะ บอกเวลามีเรื่องเวลามา พระองค์ใดก็ซ่าง จะไปอ้างว่าฮู้จักผู้นั้นฮู้จักผู้นี้ เขาสิจัดการให้ เขาบ่จัดการให้ดอก เขาก็ย้านเขาตกจากตำแหน่งคือกัน เขาก็มีตำแหน่งไว้ค้ำประกันงานเขา ไว้ถ้าเลี้ยงลูกเลี้ยงเมียเขา หรือไว้ถ้าป้องกันลูกเมียเขา ผัวเขา แม่นบ่ แท็กซี่ มึงว่า บ่มีผู้ใดเอาตัวเองมาป้องกันผู้อื่นเด้ จั่งซั้น มีแต่คนที่มีหัวใจในธรรม ธรรมเป็นหัวใจ ใจเป็นธรรม เป็นความบริสุทธิ์แบบตายเพื่อผู้อื่นได้น่ะ มีความทุกข์ของคนผู้อื่น นั่นแหละคือภาระของเรา แต่เราไม่ได้ทุกข์กับเขา แต่ว่าเป็นความสุข เป็นความอิ่มที่เราได้ทำ นี่ต่างหากเด้ คนจั่งซี้เด้จั่งเฮ็ด จั่งสามารถรองรับคนอื่นได้ คนที่มีจิตใจแบบนี้ ความรู้สึกแบบนี้เด้ ความรู้สึกที่ความทุกข์ของเขาคือความทุกข์ของเรา ความทุกข์ของเขาคือภาระของเราที่ต้องเข้าไปแก้ให้หรือช่วยเหลือแบ่งปันเด้ ถ้าบ่มีหัวใจแบบนี้ ความรู้สึกแบบนี้ เฮ็ดบ่ได้ บ่มีทาง แหละ แม่นบ่ฮู้จักกันเลยเด้ จักว่าล่ะ บ่ฮู้จักกันเลย เฮาก็ออกปกป้องหรือเป็นภาระให้ หรือช่วยเหลือและแบ่งปันพึ่งพาซึ่งกันและกันได้ เข้าใจบ่ล่ะ นั่นแหละ จั่งซั้น เราบ่มีความรู้สึกแบบนี้ ใจแบบนี้ อย่าหวัง เวลาเกิดเรื่องมา สิใด พลโท พลตรี พลเอก สิใด สิใดมันลงมาซ่อย มีบ่ บ่มี นั่นแหละ แต่ว่ามันบ่เป็นตาซ่อยไผเด้เฮาเนาะ มันเป็นตาเฮ็ด แต่นำคนที่เขามาเฮ็ดร่วมกันก็พอ อันอื่นๆ บ่ได้เกี่ยว บ่ต้องซ่อยแม่งดอก นั่นแหละ มันเลยเกิดกลายเป็นเฮ็ดให้เห็นแก่ตัว เพราะว่าเวลาเกิดเรื่องเกิดราวมา บ่มีผู้ใดออกมาปกป้องกัน ปกป้องประสานสมานมิตรเพื่อให้อยู่กันได้ กฎหมายก็คนเขียนขึ้น บ่แม่นสิเอาแต่ผิดกฎหมายโดยบ่มีผู้เสียหาย การที่สิผิดกฎหมาย กฎหมายที่บ่เคลือบแฝง หรือว่าบ่อาศัยคุณธรรมเนี่ย กฎหมายนั่นก็กฎหมาล่ะ แม่นบ่ล่ะ กฎหมายที่สิผิดกฎหมายได้ มันต้องมีคนเสียหายชีวิตและทรัพย์สิน มีผู้เดือดร้อน อันบ่มีผู้เดือดร้อน บ่มีผู้เสียหายจากทรัพย์สิน แต่ว่าใช้คำว่ากฎหมาย โดยไผเป็นผู้แจ้ง โดยผู้ใดเป็น ก็นำแม่นแล้วนะ ผู้ใดแจ้งก็เลย แม่นบ่ล่ะ จั่งซั้นล่ะ มันแจ้ง แต่ว่ามันก็บ่เดือดร้อนเสียหายชีวิตและทรัพย์สินน่ะนะ มันเป็นแค่ความอิจฉานะ แม่นบ่ล่ะ ก็เป็นความอิจฉา พยายามเงาะแงะเสาะแสะกฎหมายมาใส่ ที่จริงถ้าคนที่มีอำนาจเหนือนั้นขึ้นไปอีก ลงไปคุยกัน เอ้า เป็นหยังสิอยู่กันบ่ได้ ประเทศนี้ คนไทยแนวด้วยกันนี่ มันก็เป็นประชาชนอันเดียวกันนั่นแหละ จะสิมาเอาเป็นเอาตายกันปานนั้นดอก ก็เว้าไปแบบนั้นบ่ล่ะ มันนี่ก็ยับไปหั่นไปนี่ก็เฮ็ดโลดเฮ็ดโลดล่ะ ลองเบิ่งแหม ถ้าบ่มีพระ ถ้าบ่มีหลวงตาสิน ป่ามันสิเขียวมาได้จั่งซั้นน่ะ โลกโคกอยู่ ตะกี้ลาวไปอยู่อันใหม่ๆ มื้อนั้น หรือบ่ใหม่แน่ล่ะ เขาไปหาตัดเอาต้นยูงไปขาย ก็ยิงลาวพุ้นตั๊ว จั่งซั้นล่ะ ธรรมดาบ่ ลาวอยู่มาเท่าเดี๋ยวนี้ เขียวอึมครึมอยู่บาดนี้ แต่พวกหาเรื่องก็หาไป เตะปากแม่งโลดนะ หลายปานนั้นนะเนาะ อย่าลืมว่ากูเป็นพระเด้ กูเป็นคนที่มีเมตตาเด้ แต่ว่าเมตตา เมตตาสูงสุด คือมึงอยู่โดนหลาย มึงสิบาป กูเลยฆ่ามึง อยากว่า เป็นเมตตาสูงสุด ให้มึงไปปรับปรุงตัวใหม่ในนรก แม่นบ่ล่ะ ถ้าพระสอนบ่ได้ ธรรมะสอนบ่ได้ ก็ให้นรกทั้งตัวสอนมันแหมเนาะ นั่นแหล้ว เอ้า ศาสนาอื่นเขาก็ยังว่าจั่งซั้นอยู่แหม พวกกาแฟ แม่นบ่ล่ะ กูก็สิส่งมึงไปหาพวกกาแฟคือกัน แม่นบ่ล่ะ เอ้ย เขาก็มีความเชื่อจั่งซั้นนะ และเฮาสิใส่แบบ มึงทำได้ กูทำได้ แต่ว่าภายในใจคนละเจตนา ถึงบอกว่าเฮาต้องพึ่งตนเอง บ่มีผู้ใดปกป้องเฮา นอกจากตัวเฮาเอง ในหมู่คณะของเฮาเอง เมื่อมาอยู่รวมกันคละเข้ากันแล้ว ย่อมรู้อุปนิสัยซึ่งกันและกัน รู้ซึ่งเจตนา รู้ซึ่งอุดมคตินะ จึงว่าปกป้องกันเอง เป็นหนึ่งเดียวกัน รวมหลายร้อยล้านดวงใจมาเป็นหนึ่งเดียวให้มันได้ แล้วปกป้องตัวเองจั่งซี้ เฮาบ่อาศัยว่ารัฐบาลทางใดมันสิมาซ่อยเฮาเด้ รู้จักแบนบ่ เฮาสร้างวัดวาอารามมานี่ บ่เคยมีเงินแม้สลึงหนึ่ง สตางค์แดงบ่มี จากหน่วยงานรัฐบาลบ่มี มีแต่มาจากบุคคลผู้มีศรัทธา แล้วก็เป็นบุคคลที่มาจากความยากจนด้วย บ่มีคนรวยๆ ทางใดมาทุ่มเทอิหยังกับเฮา จักว่าล่ะ มีแต่สงเคราะห์คนจนโดยเฉพาะเลย บ่มีเงินก็ใช้แรง ใช้แรง ใช้ของที่มีอยู่ตามอัตภาพที่มีอยู่ มีไม้ก็เอาไม้ มีสังกะสีเก่าๆ ขาดๆ ก็เอามามุงเพิง ปิดบังไปเด้ เชื่อว่าสิมาได้ส่ำนี้ บ่แม่นธรรมดาเด้ ต้องอาศัยความรัก รักที่มีรากลึกโดยเมตตา อาศัยความมีเมตตาซึ่งกัน เกิดกลายเป็นความสามัคคี อาศัยความสามัคคีเนี่ยเป็นกำลัง เป็นพลังอันยิ่งใหญ่ สร้างหยังก็ได้ ทำหยังก็ได้บัดนี้นะ แล้วก็เกิดกันมาเรื่อยๆ ถ้าจิตใจบ่สูงส่งอีหลีน่ะ เฮ็ดบ่ได้ดอกนะ จิตใจนี่สูงส่ง จิตใจนี่ต้องประเสริฐ จั่งเฮ็ดได้ บ่หวังลาภสักการะ บ่หวังยศถาบรรดาศักดิ์ บ่แทรกซึมด้วยอามิสอิหยัง บ่มี มีแต่ความสงสารซึ่งกันและกัน เว้าง่ายๆ เว้าออกจากหัวใจนี่ ถ้าเฮาเอาแต่ละคนอุ้มเข้านิพพานได้นี่ อุ้มเข้าเบิดแล้ว อุ้มไปเลย แล้วเอาไปเข้าไว้แล้ว ปึ๊บ เข้าในประตูนิพพานไว้แล้วก็ล็อกปากกุญแจไว้อีก บ่ให้มันออกมา พุ้นเด้ บ่ธรรมดาเด้ อันในความรู้สึกเฮาจักเฮ็ดได้นี่ จักว่าล่ะ อุ้มไปเบิดนี่ล่ะ แม้แต่ไส้เดือนมันบ่รู้เรื่องหยัง กูก็สิอุ้มมึงไป หมาแมวกาไก่หมู่นั้น กูสิอุ้มมึงไป เข้าบึบไปในหั่น ล็อกกุญแจไว้ มึงอย่าออกมา มันทุกข์ พุ้นละ นั่นแหละ ถ้าสิเทียบเราก็เป็นแบบนั้น อันนี้มันเฮ็ดบ่ได้นี่ติ นั่นแหละ เพิ่นว่าเฮาอาศัยความจริงใจซึ่งกันและกันอยู่นำกันเด้อ ชีวิตนี่มันกะอย่างว่าล่ะ มันสั้น ผู้ใดมีความในใจซึ่งกันและกัน คืออย่าเก็บไว้ เข้าใจบ่ล่ะ อย่าเก็บไว้ ถ้าไม่พอใจคนนี้ เกลียดคนนี้ ไม่จำเป็นต้องพูด บ่พูดก็ได้ แต่ว่าทำตัวออก หนีห่างหายไปโลด คือบ่คบต่อไป จะเพิ่มพูนดอกเบี้ยโดยสัญญาอาฆาต เข้าใจบ่ล่ะ หนีไปซื่อๆ หนีก็คือบ่คบค้า แต่ว่าอยู่นำกันก็ซ่างล่ะ คือจะไปเพิ่มดอกเบี้ยโดยสัญญาอาฆาต ปฏิฆะมันสิเกิดขึ้นหลาย คือให้เลิกคบ โดยบ่ต้องเว้าหยัง แต่ว่าผู้ใดมีความในใจ ในความหวังดีซึ่งกันและกัน หรือความรักความเมตตา ก็ให้สนทนาธรรมกันเลยนะ มีหยัง ก็คืออย่าเก็บไว้เป็นทุกข์ใจ มีหยังเคลียร์กันเลย อย่าเก็บไว้ไปในชาติหน้า เทมันออก เทมันออก จักบ่ล่ะ มันถือว่าที่แสดงแต่ละมื้อแต่ละเว็นที่แสดงธรรมความจริงออกมา มันแสดงออกมาแบบมันบ่ได้คิดไว้เลย มันบอกไปเลย เฮาบ่ได้ระมัดระวังหยังเลย เพราะว่าเฮาบ่มีแนวระวัง บ่มีลาภสักการะเพื่อให้ระวัง บ่มียศถาบรรดาศักดิ์เพื่อให้ระวัง บ่มีคำยกย่องสรรเสริญเพื่อให้ระวังเด้ โอ้ย ย้านเขาบ่ย่องกู โอ้ย กูย้านเขาบ่ได้เอาลาภสักการะมาให้ ย้านเขาบ่เอายศมาให้ บ่มีเด้ มีแต่เว้าไปเลย อยากเว้าจั่งใด ลูกอีแตดหมาแตดโปกก็เว้าไปเลย เนาะ ตาสิน อยากด่าก็ด่าไปโลดเด้ แล้วแต่หีแหมมึงสิ ไผสิ แล้วแต่ไผสิฮักสิซังเด้ เนาะ เพราะว่าเฮาก็บ่ฮักไผคือกัน เมื่อบ่ฮักไผแล้วเฮาก็บ่ซังไผคือกันแหม เนาะ แน่ เมื่อมีอันหนึ่งมันก็ต้องมีอันหนึ่งตั๊ว นั่นแหละ แต่ว่ามีที่เว้าภาษาโลก ปุ้น มีแต่เมตตา อัปปมัญญาเมต แห่งเมตตาพุ้น นี่ต่างหาก จักบ่ล่ะ มันได้เห็นนะ มันเห็นสังสารวัฏนี่ มันเห็นอิหยังที่มาก จนเอาออกมาเว้าบ่ได้ บ่เบิด ก็ว่าเว้าได้อยู่ แล้วแต่มันสิเว้า มันบ่เบิดดอก มันเยอะ นั่นแหละ บอกว่าผู้ใด คนเฮานี่อายุมันกะสั้น พวกเฮามันคบกันเพียงชั่วคราว แต่ว่าจากกันชั่วนิรันดร์เด้อ ผู้ใดมีเรื่องอิหยังกันกะเคลียร์ๆ กันออกมาให้มันแล้ว ถ่ายเทออก อย่าเก็บสะสมไว้ ทุกคนที่มีความบ่พอใจกัน โกรธเกลียดซึ่งกันและกัน กะทำตัวห่างหายออกไป บ่เข้าไปสนทนา บ่พูดจาด้วย โดยบ่ต้องไปเว้าว่ากูซังมึงดอก เนาะ เพียงแต่ว่าห่างออกนะ คือจะเพิ่มพูนดอกเบี้ย ดอกเบี้ยนี่เป็นดอกเบี้ยปฏิฆะอาฆาต จะไปเพิ่มสัญญาในความเกลียดความชังกัน เมื่อมันบ่ค่อยเห็นก็ค่อยๆ ลืมไปเอง นั่นแหละ จั่งว่า บ่ให้เก็บ บ่ให้ค้าง บ่ให้คา เมื่อมีโอกาสร่วมกัน แสดงความรัก แสดงความจริงใจซึ่งกันและกัน มีโอกาสเฮ็ดก็เฮ็ดซะ ถ้าบ่ได้เฮ็ดแล้ว มันสิค้างคา มันสิเก็บไว้เสียใจเมื่อภายหลัง แม่นบ่ล่ะ โอ้ย เฮาบ่ฮู้ว่าพรุ่งนี้จะมีไหมสำหรับเราเด้ เฮาบ่ได้ฮู้เด้ว่ามื้ออื่นเฮาสิตายบ่ หรือเฮาสิตายในขณะนี้ จึงบอกว่าพรุ่งนี้ไม่มีสำหรับเรา ผู้ใดมีเรื่องค้างคา ผู้ใดมีหยังกะเคลียร์ตัวเองออก เห็นบ่ล่ะ อย่าเก็บไว้ เฮาอาจสิบ่มีโอกาสได้เห็นหน้ากันอีกก็ได้ เห็นบ่ อยากเว้าเรื่องนี้เรื่องนี้ให้ฟังเด้ เนาะ อยากเจรจาพาที อยากแสดงความจริงใจออก อยากให้ฮู้ว่าคิดแบบนี้เป็นแบบนี้ มันอาจจะไม่มีพรุ่งนี้ให้พูดนะ ก็เว้ามันตอนนี้ เรียกว่าล่ะ แสดงความจริงใจซึ่งกันและกันตอนนี้แหละ อย่างนี้สำหรับจริงใจ ส่วนสำหรับโกรธบ่ต้องแสดงก็ได้ สำหรับความโกรธ ความเกลียดบ่ต้องแสดง เพียงแต่ว่าเอาตัวเองออกห่าง โดยไม่ต้องพูด อย่าเพิ่มดอกเบี้ยปฏิฆะอาฆาต อย่าผูกสัญญากันต่อไปในความเจ็บปวดแสบร้อนต่อไปในภายภาคหน้า แต่ว่า สำหรับคนที่มีความรักและ หรือความเมตตาซึ่งกันและกัน กรุณาอยากช่วยเหลือ หรืออยากเคลียร์ใจด้วยความจริงใจก็คุยซะ เพราะว่ามันอาจจะไม่มีพรุ่งนี้ ให้ได้พูด ให้ได้คุย ให้ได้เจรจาพาทีเสียอีก ควรสิแสดงหยังแก่กันก็แสดง ณ บัดนี้ขณะนี้โลด เพราะพรุ่งนี้อาจไม่มีสำหรับเรา อันว่าแท็กซี่ มาว่าแน่เดี๋ยวเฮาอาจสิตายมื้อแลงนี่ก็ได้ เฮาอาจสิตาย เพราะความตายน่ะเป็นสิ่งที่แน่นอน แต่ว่าสิตายยามใดก็บ่แน่นอน ความตายนี่ตายแน่นอน แต่จะตายแน่นอนหรือยามใดก็บ่รู้ นั่นแหละ ผู้ใดมีหยังอย่าเก็บไว้ ปล่อยออก ผู้ใดมีความรักแก่กันก็บอกรักซะ เผื่อมันจะไม่ได้บอกในพรุ่งนี้ มันตายก่อน เนาะแวว แววนี่เอาแบบพระมหากัปปินะกับพระนางอโนชาเด้อ พระกัปปินะกับพระนางอโนชา เวลาเขาให้ทาน ด่ากันเด้ ด่าแบบว่ามันน้อยนะ ส่วนมากเมียสิด่าผัวแบบ โอ้ มันจะคืออยู่เด้ มหากัปปินะกับพระนางอโนชา จั่งซั้น ตาชินสิเอาแบบใด มีหลายคู่อยู่เด้ ที่ผัวเมียมานำกัน พ่อใหญ่อีทกับยายลอย เนี่ย เป็นอันเดียวกัน กุ๊กกิ๊กกุ๊กกิ๊กกัน คู่รักหวานแหวว คู่รักหวานแหวว แล้วก็เป็นคู่รักธรรมะพร้อมเด้ ตุ๊สุ ตุ๊สุไปตาอีทก็เลย เมียก็ตุ๊กตัก ตุ๊กตึกไป แต่ว่าหยอกกันดีดีเด้ นั่นแหละ อีแต้วนี่คือสิหาอันคู่ยากอยู่ดอก บ่เป็นตามีผู้เอา แต่กูก็เห็นบักบ้านั่นจะบักบ้า แต่ว่ามันเป็นอีกแบบหนึ่ง ตาสินกับฮิปโป จั่งซี้ ก็คู่กันเห็นบ่นี่ เป็นจั่งซั้นล่ะ มีหลายคู่อยู่ตั๊ว ไปอีกบาดนี่ ยายลมกับอันตาจุ้ย ซังกันอยู่เด้ ที่อันซังกัน แต่ว่าถ้าห่างหายจากกัน เจ้าเป็นแนวใดเดี๋ยวนี้ เดี๋ยวยายลมโทรหาผัว แต่เห็นกันเถียงกันโลด เอ้ย กูซังคัก อุ้ย ยังเป็นสิตาย ว่าเด้ เพิ่นโทรด่าผัวเพิ่น เพราะเพิ่นก็เป็นตาซัง ตาซังอยู่ดอกว่า เนาะ ลิงกัง แล้วก็บ่มีสมองลิงอีก อุ้ย ข้อยไข้ เพิ่นโทรหากัน เจ้าเป็นแนวใดเดี๋ยวนี้ โอ้ย ข้อยไข้ ห่มผ้าแล้วบ่ ดี เพิ่นว่า จั่งใดมึงสิตาย ว่าเด้ กินยาแล้วก็นอนห่มผ้าซะ ดี ธรรมดาว่ะ เฮ้ย พวกนี้ก็ไปนำกันแบบซังกัน แต่หั้นไปนำกัน เป็นจั่งซั้น นั่นแหละ มันก็มีหลายคู่อยู่ อีแต้วมันอิจฉาอยู่นี่ ตาสินกับฮิปโป สมชายกับอีแวว เนาะ พวกนี้มันหวานแหววเด้พวกนี้ เวกวากเวกวากใส่กัน แต่เขาฮักกันดีเด้ ทำท่าแกล้งกันซื่อๆ บ่ผิดกันอีหลีดอก เสียงดังซื่อๆ คู่หวานอีหลีคือสมชายกับอีแววเด้นี่ เราอยู่ได้คนเดียว เอา จะรีบไปไหนเหรอ คือว่าเด้ ผัวเพิ่นก็เลย บักขาวเอ้ย ไม่เป็นไรหรอก ว่าเด้ เนาะ เอาล่ะ จักคู่แล้วนี่ พ่อใหญ่สินกับฮิปโป สมชายกับแวว พ่อใหญ่อีทกับยายลอย แม่นบ่ล่ะ พ่อใหญ่กองนี่มาทำอยู่ แต่ว่ายายเล็กนี่บ่มา ยายเล็กนี่สิมาหาจอบอิจฉาคน ผู้นั้นผู้นั้นนี่ แล้วก็นำไปว่า ไปเรื่อยๆ เป็นจั่งซั้นยายเล็ก บ่ได้ไปนำกันดอก ยายเล็กเป็นจั่งซั้น แต่จอบแต่มาจับผู้นั้นผู้นี้นะ จอบแต่มาอิจฉาคนนำ จั่งซั้น ลางเทื่อก็ลักขนม ลากไปนำทาง มื้อหนึ่งมันไปถืกตอตะปุ ถุงขนมบักใหญ่แตกปั๊ว ตาคูณไปเห็นพอดี แต่จากหัวตัว เฮ้ย จั่งซั้นแหละ ไปนำกันก็ผิดกันไปนำทางเด้นั่นน่ะ รู้จักบ่นั่น นั่นแหละ คู่เจ้ากรรมนายเวรกัน เป็นซั่น ไปนำกัน เถียงกันไปนำทาง คือพญากร สมน้ำหน้าเด้ แล่นนำเขา นั่งอยู่รถไฟ ข้างซ้ายมือนั่งอยู่ติดหน้าต่าง กะตาอันใส่เสื้อผ้า เพิ่นแล่นนำผู้บ่าวเด้ สมัยแต่กี้เนาะ ใจก็ลอยไป ได้สมใจบ่ ได้นรกบ่ บาดนี้ เฮ้ย จั่งซั้นแหละ มาวัดก็บ่ได้มาภาวนาหยังดอก มาแต่หาจับผิดความนั้นความนี้ จ่มผู้นั้นผู้นี้ไป เนาะ นั่นแหละ คู่นี้เป็นคู่เวรคู่กรรม คู่ที่สี่ คู่ที่สี่ พู้นคู่หนึ่งคู่หวานแหวว รู้จักบ่ล่ะ พ่อใหญ่นายกับยายคำใด คู่ที่ห้า คู่นั้น เต็มที่ คู่นั้น ไปเป็นแบบพระกัสสปะกับอันนางภัททกาปิลานีซะ คู่นั้น เพราะว่าผู้ชายสิใจใหญ่กว่า ผู้ชายใจใหญ่ใจถึงกว่า แล้วผู้หญิงสิมีปัญญาอ่อนแป๊บๆ อยู่อันใดหนึ่ง แอะๆ เลยนะ โอ้ย อธิบายบ่ได้ว่า พวกอันความปัญญาอ่อน เวลาเขาไปเว้านั่นนี่ให้สูนใส่เพิ่น สูนใส่ผู้นี้เด้ ยายจ่อยนั่น เป็นจั่งซั้น สูนใส่เขา มันสิมีช่วงหนึ่งอยู่เด้ ถ้าสิพูดถึงการบวชของสองพระองค์ พระปิภริมาณพ หรือภัททกาปิลานีคู่กัน เขาเจ้าแต่งงานกันมา เขาเจ้าบ่ค่อย สองชาติ สามชาติ เขาเจ้าบ่นอนนำกัน บ่แตะกัน สองชาติ สามชาติ ชาติที่เป็นแม่ เป็นพ่อของสุวรรณสาม ก็บ่ได้นอนนำกันเด้ แต่เอามือแตะกันซื่อๆ ก็เป็นได้ลูกออกมา นั่นแหละ ต่อมา มาชาตินี้ มาชาติที่สอง ก็พ่อกับแม่เอามาแต่งงานกัน หลังจากพ่อแม่ตายก็หนีออกบวชเป็นฤาษีนีและฤาษี ชาตินี้ก็เหมือนกัน บัดนี้ชาติสุดท้ายของเขาเจ้านี่ ก็ได้มาแต่งงานกันอีก แต่ว่าบ่นอนนำกัน สามชาติ ตามที่มันมีในบันทึกเด้นี่ นั่นแหละ หลังจากพ่อแม่ตายแล้ว ก็พากันไปลงเบิ่งลงนา ไปสวนม่อน ไปเบิ่งนา ไปเบิ่งอิหยังก็ถามคนใช้คนทาส นกมันคันจิกปลากินไป ถามคนใช้ นกทั้งหลายมันมาจิกกินไส้เดือนมั่ง กินปลามั่ง กินหนอนมั่ง บาปนี่เป็นตกของไผนอนี่ โอ้ย ก็ตกเป็นของเจ้านายแล้วเนาะ ตกใจอย่างเดียว ผู้เมียก็ไปถามเขาคือกัน ก็ตกเป็นของแม่หญิงแล้วเนาะ ตกใจคือกัน เลยตัดสินใจบัดนี้ แบ่งไฮ่แบ่งนาให้กับพวกข้าทาสบริวารทั้งเบิด ไผสิเอาหยังเท่าใดก็เอาไป แต่สองคนนี่ออกบวช แต่ว่ามันสิมีช่วงหนึ่งที่ เหมือนกับเป็นคนที่บ่พอใจ เหมือนกับยายจ่อยเวลาเคียดให้ผู้ใดผู้หนึ่งที่เฮ็ดมานำกันนี่แหละ สูนยกอ้างตัวตนเด้ ยกอ้างตัวว่าเจ้าของเก่งอะนะ มันสิมีมานะทิฐิอันแวบขึ้นมานี่ สิเป็นลักษณะนั้น นางภัททกาปิลานีในชาติ มันก็มีเหมือนกัน เราต้อง หลังจากสองพระองค์นี่ โกนหัวบวชเหมือนกัน ผ่ากาสาวพัสตร์เหมือนกัน เมื่อไปถึงทางสองแพร่ง ก็เลยแยกกัน ส่วนพระมหากัสสปะนี่เดินทางไปสู่ตรง เที่ยงตรงกับพระพุทธเจ้าเลย แต่นางภัททกาปิลานีนี่ ย่างไปทางซ้าย ไปบวชอยู่กับพวกเดียรถีย์นอกศาสนาตั้งนานเด้ เข้าใจบ่ล่ะ ไปบวชอยู่เดียรถีย์ตั้งนาน นั่นแหละกรรมที่ไปหา อิจฉาคน สูนใส่คน ความนั้นความนี้ กับปัญญาอ่อนเนาะ เป็นจั่งซั้นล่ะ เพราะนั้นก็เหมือนกัน เปรียบเทียบมันคล้ายกัน นั่นแหละ ส่วนพระมหากัสสปะตรงกับพระพุทธเจ้าเลย ส่วนภัททกานี่ ไปได้ทุกข์ทรมานที่นั่น นักบวชฤาษีนีนั่นพอแฮงอยู่ จนพุ้นล่ะ จนมีพระแม่ประชาบดีโคตมี จนมีแม่ใหญ่พิมพามาบวช จั่งได้มาบวชนำพวกนี้ จั่งบรรลุธรรมเด้ จั่งซั้นล่ะ มันเป็นตาเก็บความคับแค้นใจไว้อยู่บ่ล่ะ ไผก็ดีเนาะ มีอิหยังที่สะสางแก้กันก็สะสางโลดนะ แต่ว่าถ้าเป็นความโกรธนั่นบ่ต้องไปเว้ากัน มันสิสูนกว่าเก่า อย่านำสัญญาเก่าขึ้นมาเพิ่ม ให้มันเกิดกลายเป็นดอกเบี้ย คือห่างออก บ่คบ บ่ค้า บ่คุย มันก็ค่อยลืมไปเองดอก มันก็บ่พอกพูนเป็นดอกเบี้ยได้ ส่วนคนที่มีความดีต่อกัน ความหวังดีต่อกัน ความจริงใจต่อกัน ก็คุยกันนั่นนั่นนี่นี่ เพื่อมันบ่มีโอกาสคุย เพื่อมันบ่มีโอกาสบอก เพราะมันบ่แน่ เฮาบ่ฮู้ว่ามันสิเกิดอิหยังขึ้น ในภายพรุ่งนี้ นั่นแหละ ตายก่อนมันก็เลยค้างคาไว้ก็มี มันอัดอั้นไว้เนาะ มันก็เลยนำปัญหานี่ นำความคับแค้นใจนี่ กลับไปเกิดใหม่ อะไร หลายอย่างที่พวกเฮาบ่เข้าใจ ก็เลยต้องเว้าอธิบายไปเรื่อยๆ ล่ะ ผู้ใดมีหยังแก่กัน จงทำให้ดีที่สุดในวันนี้ เรียกว่าล่ะ ถ้ามีโอกาสได้กระทำ ได้เห็นกัน ได้อยู่ต่อหน้ากัน บ่ต้องมันค้างคา ความจริงหรือธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส ไม่ควรเก็บเอาไว้ในใจ ไม่ว่าจะเป็นเรื่องอะไรๆ ควรบอกความในใจซึ่งกันและกัน เปิดเผยออกมาเลย สำหรับคนที่หวังดีเด้ อาจจะมีความหวังดีมีทั้งสองคน แต่ว่าอาจจะมานะที่อาจจะกางกัน ถ้าคนผู้นั้นมีความจริงใจ คุยกันเลย ก่อนที่จะไม่ได้คุยในวันพรุ่งนี้ เพราะพรุ่งนี้เราไม่รู้ว่าจะเกิดอะไรขึ้น เข้าใจปะล่ะ แสดง ผู้นี้ก็จริงใจ ผู้นี้ก็จริงใจ แต่ว่าคนที่โกรธกัน โกรธจริงๆ บ่ต้องไปเว้า คือแค่ว่าหลีกเลี่ยงการพูดคุยก็พอเนาะ นั่นแหละ เฮาบ่เก็บความรู้สึกเด้ ถ้าขยะแขยงกูก็เว้าออกโลดเด้เนาะ คือเฮาเทถิ่มตลอดเด้ ถ้าเกิดความรู้สึกว่าน่าเกลียดขยะแขยง เทออกเลย เฮาสิบ่ให้มันค้างคาเด้ จั่งซั้นมันเสียความรู้สึกตั๊วเนาะ จั่งซั้นเด้ คือว่าล่ะว่าผู้ใดเป็นแบบใด ก็เข้าใจว่าผู้อื่นสิเป็นแบบนั้นนะ เขามีความรู้สึกแบบนี้ จริงใจต่อกันแบบนี้ แต่ว่าไปรับทราบความรู้สึกตัวนั้นปั๊บเข้ามา โอ้ย เฮาก็ฟาดออกเลยคือกัน เฮาบ่ไหวดอกนะ นั่นแหละ จั่งว่าธรรมะต้องเปิดเผย ความจริงต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส อย่าเก็บเอาไว้ภายในใจ เพราะมันจะเป็นภัยในภายภาคหน้า หมายถึงชาติหน้าก็ได้ เพราะเราไม่รู้ว่าเราจะตายในวันพรุ่งนี้หรือวันนี้ จึงบอกว่าอย่าเก็บ เฮาบ่เก็บเด้ แล้วอยากด่าก็ด่าไปโลดเด้ ก็บ่แม่นอยากเด้ มึงด่าไปโลดเนาะ แท็กซี่ คนที่มีความบริสุทธิ์ใจเท่านั้นเด้ จั่งสิกล้าเนาะ กล้าก็บ่แม่นเด้ แต่ว่ามันเว้าไปเลยแหม โอ้ย เข้าใจบ่เดี๋ยวนี้ เข้าใจบ่ ตัดสินเจ้า มีสมองจักหน่อยบ่เดี๋ยวนี้ แท็กซี่ไปส่องเบิ่งดู มันเป็นหมอ แว่นขยายไปเบิ่งดู รายงานเขียนนะ ส่องเบิ่งคักๆ โอ้ย บ่มีสมองจักเม็ด มันก็ฮ้องกันโลดล่ะเนาะ ซั่นแหละ อีกคู่หนึ่งผิดกันจะแจกจะแจกมัน คู่ที่หกบัดนี้ ตะคอนนะ ตะคอนกับอีผีเสื้อสมุทร ขมูขี้ใหญ่ กึ่งฟึ่งอยู่ โอ้ย คนอิหยังเกิดมาขี้ร้ายปานก็มี เวรกรรมของตะคอนแบบว่า ตะคอนลาวเป็นคนเจ้าชู้ เป็นคนลามก ลาวเอาเมียหลายเข้าแล้วเข้า บัดสุดท้ายเลยไปตายนำอีหยังขมูขี้ สมน้ำหน้าเนาะ บอกยากยากเลย ขมูขี้ก็เลย มักเล่นติดเกมเด้ ผู้ผัวก็ว่าซังเลย ตะกี้ว่ามันซังดอก มันฮัก อย่างแต่เมียอันอารมณ์ลงไปทางต่ำมันนะ ฮักได้ล่ะนะ พยายามที่สิ ข้อยอยากให้เจ้าทรงฌานนะ ทรงฌานนะ นี่ ผู้นี้ก็เถียงเล่นนี่ แงบๆ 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 มานำกัน ป้องแป้ง ป้องแป้งนำทาง มื้อหนึ่งเพิ่นเครียดเมียเพิ่น จริงๆ เพิ่นฮักเด้ เอา มันบ่ไปก็ซ่าง ตัวไผตัวมัน ว่าไอ้พ่อกูว่า ขี่รถมาฮอด ฮอดสี่แยก เอาโทรศัพท์มาเปิดเบิ่ง เปิดเบิ่งว่าเมียสิอยู่จั่งใด เพราะว่ากล้องวงจรปิดเพิ่นเนาะ เพิ่นเห็นเมียเพิ่นไห้ หัวใจเพิ่นหักป๊าบด้วยความจริงนั่นนะ แต่ว่าปากกันว่า เนี่ย สมน้ำหน้าเฮียดมึงบ่ ผู้นั้น ผู้นั่นดิ บัดนี้ก็ขี่มาฮอดอีกสามแยก บัดนี้ไฟแดงก็ติดอีก เปิดเบิ่งอีก เลยสามแยกมาอีก บัดนี้มื้อหนึ่งขับรถ มื้อหนึ่งเบิ่งโทรศัพท์ เพิ่นเป็นห่วงเมียเพิ่น เฮ้ย สมน้ำหน้าบ่บาด นั่นแหล้ว นั่นแหละ ความรักมันเป็นจั่งซั้นแหละ ที่มันบ่แม่นความรักใคร่โดยอาศัยราคะเด้ มันเป็นความรักที่มีรากลึกโดยเมตตา บ่อยากให้ตกทุกข์ได้ยากไปนะ ผู้ใดผู้หนึ่ง ถ้าสิจากกันจริงๆ จากตอนเข้านิพพานโลด นอกนั้นมันก็โหยหาซึ่งกันและกัน มันก็ห่วงกันอยู่หั่นแหละนะ จั่งซั้นล่ะ ว่าถ้าเฮาสิฮักไผจักคน หรือเฮาสิเอาสิ่งที่ประเสริฐที่สูงสุดเลยกับบุคคลที่เรารักเนี่ย ให้เอาธรรมะ ให้พากันเดินสู่ธรรมะนั่นแหละ ผัวกับเมียที่มันสิอยู่กันแบบมีความสุขก็ต้องอาศัยธรรมะ เพราะธรรมะมันก็มีรากลึกในเมตตา กรุณา มุทิตา และอุเบกขา แล้วมันสิประคองกันไปเด้ มันสิเป็นห่วงเป็นใยกันนะ จั่งซั้นแหละ แต่มันก็สิ สุดท้ายจากจริงๆ มันก็สิจากตอนที่เข้านิพพานนั่นแหละ แต่เราตอนนั้นมันสิบ่จาก โดยกรรมพลัดพราก ไปเป็นผัวผู้อื่น ไปเป็นเมียผู้อื่นมั่ง ไปเกิดเป็นสัตว์มั่ง ไปเกิดเป็นเปรตมั่ง ไปเกิดเป็นต่างๆ มั่ง แต่ว่าความห่วงใยอาลัยมันสิมีขังไว้ในใจ มันสิกึก แม่นสิอยู่กับผัวผู้นั้นก็ซ่าง เมียผู้นั้นก็ตาม แต่ว่ามันสิมีอันหนึ่งค้างคาไว้เด้ ที่มันเคยปณิธานสัจจะอธิษฐานมานำกัน มันสิมีเด้ ก็ยิ้มๆ หัวๆ นำกันอยู่ แต่ว่ามันสิมีจังหวะหนึ่งแต่ละมื้อ ปึ๊กเข้ามาโลด เหมือนกับว่ารอไผสักคนหนึ่ง สำหรับเป็นคนที่ใช่นะ ว่าจั่งซี้ มึงเจอคนที่ใช่แล้ววะ ใช่วะอันตัวนั้น แม่นบ่ ใช่อยู่บ่มึง มานำกันอยู่บ่ฮึ เอา มันคือบ่มาเดี๋ยวนี้ มันป่วยติ อีเอิมเติมมันเป็นหยังเดี๋ยวนี้ หรือหยัง มันป่วย โอ้ย หังเอิมเติมอยู่ ขี้เกียจอันนั้น ขี้เกียจไข้ เขาก็มานำกันอยู่ดอก นั่นแหละ ถ้าบ่มา มึงเป็นจั่งใดจั่งซี้ มึงอยากให้มาบ่ นั่นแหละ มันสิเข้าไปสู่ความเมตตานำกัน มันเป็นห่วงกันอยู่เด้ อยากให้มา อยากให้ฟังนำกัน อยากให้ฮู้ อยากให้เห็นนำกันนะ นั่นแหละ สำหรับอันคู่ตัวผัวเมียใด ถ้ามันบ่มาน่ะ ป๋าแม่งโลด ผัวมา เมียขัดข้อง เมียขัดงอกจักงอกแจ๊กแงกอยู่นั่นน่ะ ป๋ามันโลด มีแต่คอยขัดคอยขวางนั่นน่ะ มันคือตาจุกจั่งซี้ ป๋ามันโลดอีห่านั่นน่ะ เฮ้ย ตึงฟึ้งอยู่กวน อิหยังน้อ แนวคันๆ คล้ายๆ เนี่ย อันแนวคันๆ นั่นนะ หมามุ้ยนะ หมากตำแย เนาะ ตาจุกมันฟังอยู่บ่ บักห่านี่ก็เลย เมียมึงคือหมากตำแยอยู่เด้ ตึงฟึ้ง ผัวมาวัด เมียก็ขวางเว้ย เอ้ย จะเพิ่งป๋ามัน มันอยากได้ ให้มันเอาคักๆ ก่อน ให้เซาซะก่อนเนาะ เห็นบ่ สมน้ำหน้ามึงบ่ มึงอย่าขวางหลายบัดนี้ มึงได้เฝ้าอยู่หั่นแหล้ว เอา ผูกติดกัน ดมอยู่หั่นบัดนี้ เฮ้ย อีห่ามึง ด่ากลางอากาศอีก นั่นแหล้ว มีหลายคู่อยู่ดอกที่มานี่ มันตายใจเด้ มันมานำกันก็สบายใจก็ มันบ่ได้ไปพะวง ผู้มาอยู่วัด ถ้าเมียมา ผู้ผัวก็ มักพระบ่ แม่นว่าซั่น มันไปจั่งใดบ่อยู่นี่เนาะ ถ้าผู้ผัวมา ผู้เมียก็ โอ้ มึงสิบ่บวชพระกูบ่เด้เนาะ มึงสิเอาตัวรอดแต่ผู้เดียวบ่ ว่าเด้บัดนี้เนาะ มันคันแล้ว มันขัดขวางส่วนกันมาเรื่อยๆ 3 ปีนั่น มันบ่มาก็ป๋าแม่งโลด จั่งว่าเด้อ ให้โอกาสหลายแล้ว จั่งซั้นแหละ มันบ่แม่นคู่ ถ้าเป็นแบบนั้น ไม่ ถ้าถืกคู่มันพุ่งเลยเด้ มันเร็วเด้ เนาะ สมชาย โอ้ มันบ่มาเนาะ บักห่ามันอยู่ไส มันมาอยู่นี่บ่ หรือไปเข้ายาม บ่เห็นไหม เห็นแต่อีแวว นิสัยดีๆ เว้าม่วนๆ เลยอีแวว มึงสั่งมันอ้วนวะ สมชายก็นิสัยดีเด้ สองคนนี่นิสัยดี เว้าม่วนๆ กูสิเอาไปตีคนมันก็ตีบ่เป็นแล้ว กูสิตีเองดอก แต่สิเป็นแนวนี้วะ สิให้ไปเป็นกาดว่าซั่น กาดอีหยังแนวนี้วะ บ่เอาดอก เอาไปเป็นพนักงานต้อนรับ พวกนี้ แหละ ก็ความจริงของสัตว์โลกทั้งหลายก็อาศัยการสร้างครอบครัว การหาอยู่หากินเป็นเครื่องหนุนซึ่งกันและกัน ความรักนั่นแหละ ความรัก ความใคร่ สัตว์ทั้งหลายมันตายนำความรักความใคร่นี่เด้ แม่นบ่ล่ะ ที่เวียนว่ายตายเกิดมากที่สุดก็คือราคะนี่เด้ มากที่สุด ข้ามแล้วก็ผ่านได้ยากที่สุดเลย ที่มาเกิดนี่ ที่พวกเจ้ากล้าก็ได้ในการไปทำมาหากิน กลัวก็ได้ในการไปทำมาหากิน ก็เพราะเหตุแห่งความรักความใคร่นี่เด้ล่ะ มาอยู่สองตัวผัวเมียแล้ว มีลูกมีหลานมีเต้าแล้ว บางทีถืกเขารังแกข่มเหงสู้ได้อยู่ กูหังบ่สู้ เวลาย้านตกงานก็ได้ ย้านเป็นอันตราย หรือย้านบ่ได้เงินดงเงินเดือน อันนั้นอันนี้ไปเลี้ยงครอบครัวก็ได้ เห็นบ่ล่ะ นั่นแหละ มันสิเป็นจั่งซี้ล่ะ กล้าก็ได้ กลัวก็ได้ จั่งซั้น บางอย่างมันติดตันอั้นตู้หมดหนทาง กล้าคือกล้าลักก็ได้ กล้าปล้นก็ได้ กล้าฆ่าเขาก็ได้ แม่นบ่ล่ะ นั่นแหละ ต้นมันอยู่นี่นี่เอง เห็นบ่ ต้นเหตุ แต่ส่วนมากมันจะเป็นความรักที่บ่มีรากลึกแห่งเมตตา หรือว่าขาดธรรมะเป็นเครื่องนำทาง ถ้ามันขาดธรรมะเป็นเครื่องนำทางแล้ว มันก็พากันเวียนว่ายตายเกิด อยู่ในส่วนมากก็ไปทางอบายหลายกว่า ที่สิไปสวรรค์ด้วยกัน หรือมาเป็นมนุษย์ด้วยร่วมกันอีก ยากคือหยังเด้ ยาก บ่แม่นธรรมดา จั่งซั้นแหละ ฉะนั้นคำว่ากรรมคือเจตนา เฮาใช้คำง่ายๆ ว่าสมรู้ร่วมคิดซึ่งกันและกันในการกระทำ นั่นแหละ กรรมแปลว่าเจตนา เจตนาคือการสมรู้ร่วมคิดซึ่งกันและกัน เวลาคุยปรึกษานั่นนี่กัน ก็เกิดอารมณ์ร่วมกัน เอาแม่งโลดหน้า ตีแม่งโลด ฆ่าแม่งโลดหน้านี่ นั่น ผัวกับเมียเนี่ยก็สนับสนุนกันจั่งซี้ นั่นแหละเอิ้นว่ากรรมร่วมกัน สมรู้ร่วมคิดซึ่งกันและกัน จั่งซั้น ถ้ามันบ่มีธรรมะแล้วมันสิไปทางต่ำ โผล่ขึ้นมาเป็นคนชาติหนึ่ง ตกนรกลงไปก็แยกกันอยู่เด้ บัดนี้เศษแห่งกรรมอาจสิพอได้มีได้ใกล้กันอีก มาเกิดเป็นสัตว์เดรัจฉานนำกันเด้บัดนี้ บางทีก็เป็นสัตว์เดรัจฉานต่างสายพันธุ์เด้ ผู้หนึ่งเกิดเป็นควาย ผู้หนึ่งเกิดเป็นหมา ควายกับหมาถืกกันเด้ อันบางตัวเนาะ ตายนำกันอ่องลองอ่องลองเด้ หยอกกันหมากับควาย บางแท้มันก็เคยเป็นหมู่เป็นพวก หรือเป็นญาติเป็นผัวเป็นเมียกันเด้ บางทีก็เป็นงัวจั่งซี้ อยู่คนละสายพันธุ์อีก เข้าใจบ่ล่ะ พวกเจ้าบ่สังเกตว่าสัตว์มันนั่นก็ดีเนาะ จั่งซั้นล่ะ หมาไปกับงัวมั่ง ไปกับควายมั่งนะ นั่นแหละ บางทีก็ต่างสายพันธุ์โดยเป็นนก คือนกเอี้ยงเห็นบ่ นกเอี้ยงเลี้ยงควายเฒ่า ควายกินข้าวนกเอี้ยงหัวโต เห็นบ่ ตัดสินตาทองได้บ่เดี๋ยวนี้ หัวโตๆ กิโล 5 บาท หัวขาดๆ 5 บาทก็บ่เอาเนาะ นั่นแหละ บางทีนกก็เป็นตัวผู้มั่ง หรือเป็นตัวเมียมั่ง ตัวควายอาจจะเป็นตัวผู้หรือตัวเมียมั่ง นี่ไปจับ ไปรีดกินเหาให้กัน ไปเจาะทำความสะอาด นี่เป็นเรื่องจริงเด้ บ่แม่นเรื่องเบาเอาเล่นๆ เด้ พวกเจ้าเอ๋ย จั่งซั้นล่ะ บัดเป็นต่างสายพันธุ์โดยหมามั่ง โดยงัว โดยควาย โดยหมูมั่ง บัดนี้ต่างสายพันธุ์โดยเป็ด โดยไก่มั่ง หมากับไก่ธรรมดาก็บ่ถืกกัน แต่ว่าถืกกันก็มีบัดนี้ นั่นแหละ มันเคยเป็นคู่กันมาก่อน แต่ว่าเคยทำผิด สมรู้ร่วมคิดซึ่งกันและกัน กรรมก็เฮ็ดให้เป็นจั่งซั้น ฉะนั้นถ้าอยากเป็นคู่กันตลอดไปจนกว่าสิเข้านิพพาน พวกเจ้าพาบุคคลที่รักนั่นน่ะ คนที่เฮาฮักที่สุดนั่นแหละ เข้าสู่ธรรมะ คือจั่งใดก็ซ่างมันสิประคองไปทางนี้ มันสิประคองไปตามเส้นตรงนี่แหละ ช้า แต่ว่าอยู่ในกรอบแห่งทาง เรียกว่า หรือว่าเร็วก็ได้ ช้าก็ได้ เป็นจั่งซั้น แต่ละคู่ แต่ละคู่ที่เฮาเบิ่งมานั่นแหละ พระนางอโนชา พระมหากัปปินะ พระกัสสปะ พระกาปิราณี แม้กระทั่งพ่อของพระพุทธเจ้าพร้อมหมดละ กับแม่เพิ่นน่ะ แม่นบ่ล่ะ บ่แม่นแม่สิริมายาเด้ แม่นี่ ประชาวดีโคตมี เข้านิพพานคือกันตั๊ว แม่นบ่ล่ะ ส่วนแม่อีแม่ใหญ่นั่นเอาไว้ซะก่อน เพิ่นถูกความดีหลอกลวง เลยเอิ้นว่าสิริ ก็คือความดีอันสูงสุด ประเสริฐสุด มหามายาหลอกลวง หมายถึงตกล้อกลแห่งมารยาแห่งความดี ว่ากูอยากใหญ่สุด กูอยากเก่งประเสริฐเลิศเลอที่สุด เลยอธิษฐานปรารถนาขอได้เป็นแม่พระพุทธเจ้าห้าพระองค์ เรียกว่าล่ะ เอิ้นสิริมหามายา สิริมหามายาโสภาพัณณวดี สวัสดีโสภาค ได้ชื่อเพิ่นนั่นน่ะ โสภาพัณณวดี สวัสดีโสภาค และชื่อเพิ่นเต็มๆ ชื่อตัวนั้น แต่ว่าเป็นฉายาอันหนึ่ง เรียกว่าอันสิริมหามายา ความเป็นมาแนวนั้นก็ว่าไปแนวนั้น เฮานอกตำรานี่จังว่าอยู่ซื่อ ว่าเฮาเป็นคนนอกตำรา แต่เป็นศิษย์ก็เป็นศิษย์นอกคอก บ่แม่นศิษย์ในคอกเนาะ จังซี่ มันจะนอกคอกอยู่ นั่นล่ะ หลายคู่อยู่ดอก ประเภทนุ้งนิ้งนุ้งนิ้งกันมาเรื่อยๆ อาจจะเป็นคือพระสุทิน สุทินกับธรรมทินนาก็ได้ เอาเขาไปนำกันอยู่เด้ล่ะ เจ๊ล่มกับตาจุ้ยเนี่ยคือไผน้อ ผิดกันดีๆ นี่ แต่ว่าผิดกันห่วงกันเด้ เพราะนั้นว่าบ่มักสาวเฒ่าเอาเด็กน้อย ขี้มูกเกตพร้อมเนาะ ยายล่ม ตะกี้อันนาฬิกาก้านพร้าวแหม เอามาเฮ็ดบักอันใหญ่ ใส่นาฬิกาไปจีบสาว ลาวสิเอามือขวานี่ ต้วยจังซี่เด้ แล้วลาวก็สิเฮ็ดจังซี่นะ ลาวเลยใส่นาฬิกาทางนี้ แต่นาฬิกาก้านพร้าวเด้ สาวล่ม สาวล่ม เจ้าคิดจังใดกับข่อยเด้อ สาวล่มก็ โอ้ย ลาวก็บ่เว้าดอก กูสั่งมึงคือขี้อยู่ซั่น ยายล่มก็ดี เนาะ ยายล่ม จังซั่นแหละ แหละ อันนี้ก็เว้าความจริงให้ฟัง ผู้ใดบ่เชื่อถามลาวเองเด้อ แม่นหรือบ่แม่นก็เลย แต่ว่าความจริงที่ยิ่งกว่าจริงเข้าไปอีก ลึกเข้าไปอีก ทุกคนมีความรักใคร่พอใจในราคะ ถ้าผู้ใดเห็นโทษของมัน ผู้นั้นก็เห็นทางแห่งการที่ทำตัวเองให้พ้น ต้องข่ม ต้องกดท่วง ต้องหลายๆ อย่างที่ตัวเอง ถ้ามันข่มบ่ได้ ถ้ามันทรมาน ก็บ่ต้องข่มมัน แต่ว่าก็ต้องสร้างประโยชน์อันอื่น ถ้ามันข่มตัวเองให้ได้ ฝืนตัวเองให้ได้ แต่ว่าความลึกเข้าไปทางในใจนี่ เกิดความทรมานจนอึดอัด หรือเหมือนสิเป็นบ้าไปแล้ว หรือสิเฮ็ดแนวอื่น ไปเสพติดอันอื่นมาแทนตัวกามตัวนี้จังซี่ ถ้ามันเป็นจังซั่นได้ก็มักกันโลด แต่ว่าให้สร้างสาธารณประโยชน์ เข้าใจบ่ล่ะ คืออย่ากดมันเกินไป มันสิเป็นบ้า ให้ตั้งใจสร้างสิ่งที่เป็นสาธารณกุศลกับบุคคลที่เฮาฮักนั่นแหละ มีหยังตามกัน ตามกัน แม้นสิบ่ได้อยู่ด้วยกันก็ตาม มันอยู่คนละหม่อง มันยังมีล่ะ ความลึกๆ อยู่ในใจของไผของมัน แต่ว่าวัดถ้าเขาเฮ็ดอีหยัง ว่าสมมุติว่าวัดนั้นเฮ็ดนั่นเฮ็ดนี่ หรือเขาชักชวนชักจูงเป็นผู้อื่น เอา เฮ็ดบุญอันนั้นนี่ร่วมกันบ่ ก็เฮ็ดนำเลย เฮ็ดนำเลยโลด มันก็เป็นการผ่อนคลายลงมา มันสิบ่เครียด มันสิบ่กดท่วง มันสิบ่ทุกข์ทรมาน อันหยังก็ได้ ขอให้ได้เฮ็ด นั่นแหละ บางทีมันบ่ได้อยู่ในฐานะเป็นคู่กันเด้ เพราะว่ากรรมมันบีบให้ออก นั่นแหละล่ะ อกุศลกรรมบีบให้ออก มีความรักลึกๆ อยู่ในห่างๆ ผู้นี้ก็มีครอบครัว ผู้นี้ก็มีครอบครัว อะไรประมาณนี้ แต่ว่ามันมีความรักลึกๆ พอแต่เห็นผู้นั้นอยากเฮ็ดหยัง มันอยากร่วมนำกัน ฝ่ายหญิงอยากเฮ็ดทางนี้ ทางฝ่ายชายทางนี้ก็อยากเฮ็ดนำเด้ นั่นแหละ มันก็โหยหาอยู่ทางในของมันเอง จังซั่น ปล่อยออก ปล่อยความกดท่วง ปล่อยความกดดัน ปล่อยความคับแค้นใจ ให้ได้เฮ็ดอยู่ใกล้ๆ ให้ได้เฮ็ดอยู่อันนั้นก็ถือเป็นความพอใจ มีความสุขใจที่ได้ร่วม เดี๋ยวมันก็ดึงดูดมาเอง เพราะเจตนากับเจตนาสิมาหากันเอง จังซั่นแหละ เรียกว่า ธรรมะนี่บ่แม่นเรื่องที่บังคับนะ แต่ว่าเป็นเรื่องที่ต้องเข้าใจมัน แล้วก็เฮ็ดกับมันให้ถูกนะ โอ้ย อธิบายยากวะ เว้าบ่ออกดอก บางอย่างมันบ่ออกมาให้เว้า อิหยังก็ซ่าง เฮาก็เดิน ตั้งจุดไว้อย่างเดียวเลยว่า ให้ไปนิพพานชาตินี้ ชาตินี้ ชาตินี้โลด จักบ่ล่ะ ที่เพิ่นว่า จับนิพพานเป็นอารมณ์นะ คิดว่าชาตินี้เป็นชาติสุดท้ายโลดนะ มันสิถึงบ่ถึงก็ซ่าง ตั้งไว้ซะก่อน เลยว่าปรารถนาหรือหวังสูง มันก็ตกสูงเองหรอก นั่นแหละ ส่วนมากบ่มีผู้ใดสอนธรรมะ มาเว้าเรื่องความรักเด้เนาะ แม่นบ่ แท็กซี่ มึงว่าบ่ โอ้ย ก็ไปเบิ่งในพระพุทธเจ้าสอนนั่นน่ะ แม่นบ่ล่ะ เมื่อครั้งก่อนเธอได้เคยเป็นอันนั้นอันนี้กัน มาดึงให้เธอสึกก็มี แม่นบ่ล่ะ พระโมคคัลลากับพระนางอิหยังที่เป็นโสเภณีนั่นน่ะ นางอิจฉา นางอิหยังวะ นางแพศยา แม่นบ่ วิมาลาเนาะ จำชื่อยาก แม่ใหญ่อันนี้ นางวิมาลากับพระโมคคัลลานี่ พระโมคคัลลาบวช นางวิมาลานี่ก็มายั่วยวน เห็นบ่ นี่เป็นผัวเมียกันมาก่อนเด้ นั่นก็เลย สุดท้ายเกิดความละองละอาย กลับไปอยู่นา แต่ว่าสุดท้ายก็มาบวชนำกันอยู่ นี่แหละ มันอยู่แบบคับแค้นใจ มันบ่ได้แบบสุขมาเลย ซึ่งบอกว่า นั่นแหละ ว่าคือพระมหากัปปินะกับพระนางอโนชาเด้ อันนั้นหวานแหววกันนุ้งนิ้งนุ้งนิ้งมาตลอด แต่คืออีแววกับสมชายนี่แหละ เนาะ แววเอาบ่ เอาแบบนั้นบ่ ผมจะเอาแบบเทวทัตกับกิลมาลิกา ว้าย กิลมาลิกามันถืกโจรขาขาด มันไปเพื่อเนาะ โอ้ย เซาเว้าดอก สมาทาน